자, 여기는 영종도 구배터입니다. 인천대교가 생기기 이전에 인천과 영종도를 연결하는 월미도행 여객터미널이 바로 여기 있고, 구배터. 오늘은 특별한 분을 모시고 회파티, 오늘 또 야시장도 들어서고 이제 볼거리가 아주 다양한 것 같은데, 자, 우리 배터를 한번 구경하시죠. 자, 자, 여기 보이죠? 이 구배터에서 또 일몰이 아주 보기가 좋습니다. 김세미가 한다는 미국에서 온 사랑스러운 우리 멘티 스텔라 교수. 함께 와, 장잡기 제대로 한번 구경해 보려고 바로 여기 보이시죠? 저쪽에 이제 배터를 구경하는 분들. 들어가지 마세요. 사모님 들어가지 마세요. 들어가면 안 되는데? 저분들은 어떻게 들어가신 거죠? 저기는 차에 사람들. 예? 차가 마르지네. 차를 빼놓으니까 차에 사람들 내리세요. 내려서 온 거고. 사장님 저 밑에는 들어가십니다. 저 밑에는 일로 들어가고 여기는 못 들어가. 예. 이분들은 특별하신 분들이네. 아니. 손 한번 흔들어 주시고. 괜찮아요, 안 들어가도. 진입이 금지돼 가지고. 금지예요? 이 사람들 반칙한 사람들 벌금을 받으세요. 벌금을. 맞죠, 사장님? 여자라고. 그냥 같이 들어가지 말라고. 여자라고 봐줬네. 창녕해오네. 다 알아봤어. 못 들어가? 못 들어가는데 들어가긴 이래. 특별 혜택 이게 딱 이게. 예. 감사합니다. 예. 자, 가시죠. 네. 자, 우리 구배터 우리 영종도와 그리고 인천을 연결하던 데에서 자, 온 소감을 한마디씩 해주시죠. 따라와봐. 저기 구경 한번 하고 가야지. 자, 오늘 여기 구배터 관광어시장에서 A세트를 배가 많이 고픈가 보네요. 그런데 지금 준비됐대? 네, 해달라면 될 것 같아요. 자, 저기 보세요. 손 한번. 안녕하세요. 자, 우리 미쿡에서 온 우리 네. 스텔라윤 한 말씀 해주세요. 여기 와서. 반갑습니다. 아니, 서울에서 오랫동안 자라고 성장했는데도 이런 데가 있는지 몰랐어요. 몰랐지. 신기할 뿐입니다. 자, 요 배 타고 이제 절로 넘어가고 쭉 저 인천항들이 이제 보이고 하네. 저기가 인천이에요? 저기도 인천이에요. 저 인천이지. 인천이다. 저 연결돼. 긴 다리가 여기서 대교. 피난자리 고향이다. 대교. 자, 저쪽은 또 바다로 가는 그 길이 있네. 배 기다리나 봐요. 올라가시죠. 자, 잠깐만. 자, 오늘 모임회 먹는 날 좋습니다. 야, 방어가 나와서 벌써. 잠깐만 이리로 한번 돌아보고. 대성수산. 여기네. 여기. 지금 가면 돼요? 우리 4시 반 예약인데 4시간? 결제는 끝났는데. 결제 끝났다고요? 네. 올라갈까요? 자, 대성수산. 받았어요? 예. 그래. 가면 주는 거예요, 바로? 잠깐만. 준비하고 있어요. 준비하고 있어요. 이거 다 주는 거죠? 네. 먹어요. 안에. 일로. 자. 우리 대성수산에서 이건 얼마짜리예요? 이게
만나는데. 되게 안 나. 꽤 안 나. 소속이 일로 올라가는 게? 경치만. 우리 어디로 가요? 41번. 41번? 창가에. 저기요? 저긴 다 끝난대요? 라운지, 우리 라운지? 여기 앉아. 저기서 바로 나오고. 저기는 누가 먹고 있는 데네. 돌아보고 와요. 자, 우리 식당에서 보이는 전경입니다. 구배터. 저쪽 인천이 보이죠? 안녕하세요. 자, 본 메뉴가 왔습니다. 어떻게 놔야 돼? 자, 여기 우리 건가요? 낙지들이 도망가고 있어. 도망가지 않게 잘 막아야지. 자, 사진들 찍어 놓으세요. 대박. 아, 맛있다. 우와, 어머, 이게 장어. 회는 아직이네? 어, 1차. 아, 먹어요? 없을 거예요. 자, 먹어야 될. 빨리 박수 먼저 하나 주세요. 하나씩 하세요. 이름을 알아야 되는데. 이름 몰라도. 뭐 이름 다 아는 거네. 다 아는 거 여기서부터 말씀해 주세요. 와, 저기 그 가리비 조개하고, 굴, 굴하고 멍게하고, 돌멍게, 그 돌멍게, 꼬동, 전복, 새우, 개불, 개불, 낙지, 전어, 해삼, 장어, 이거 전어, 장어, 이 조개. 이렇게. 자, 박사님, 시작하시죠. 자, 좋습니다. 네. 우리가 찍어야지. 자, 일단 먹읍시다. 찍어주세요. 네. 풀지 않나요? 자, 첫 맛을 한마디씩 해보세요. 이거 뭐예요? 이건 해삼, 이건 소라고. 설아서 다 먹었다. 쫄깃쫄깃 맛있어요. 다음은 전복. 전복을 한번. 이거 가리비. 이쁘게 잘 먹어야 돼. 여기 비닐은 쓰레기 담아서 돌멍게 안에 담아. 아까 뭐 멍게 해삼 얘기했잖아. 내가 이쪽에 가서 먹으면 안 나오고. 그러면 저쪽 한번 카메라 좀 봐주시거든. 흔들고
자, 건배하겠습니다. 다 같이 건배. 자, 우리 GBU 교수학센터를 위하여 우리 스텔라 윤의 내한 축하하면서 맛있다. 젓가락 얘는 뭐예요? 얘는 뭐예요? 두 개. 한쪽에 옆에다 그냥 놔버려. 이거 안 비려요? 네, 하나도 안 안 비려. 비려? 안 비려. 생각했던 것도 안 비려. 맛있어요? 고소해. 좀 때려줘야지. 학생 이거 먹어도 돼요? 안 먹어도 돼요? 먹어도 돼. 안 돼요? 여기 올라오는 건 다 먹어도 돼. 해산물은 버릴 게 하나도 없거든. 자, 여기서 이 가리비를 한번 먹는 것들을 생방송으로 보여드리겠습니다. 먹방이네. 처음 봐. 꼬들꼬들해요. 세상 좋아하는 맛이. 이 돌멍게가 좋은 건데. 이렇게 이렇게 먹는 거예요? 이것도 생거지. 얘는 친구가 쩔찐 것 같아. 그래야 빠져. 응. 저런 맛있네. 이렇게 먹으면 맛있는 거 같아요. 이거는 다 되겠는데. 응? 안 채요? 그냥 내가 먹을게. 안 떠지나 봐. 입에다가 썰어 넣어야 돼. 튀기다 싶고가 괜찮네. 전화도 있고. 오늘 그렇게 있어요. 자, 많이 먹어라. 네. 앞지다리처럼 쭉쭉 조직이 뻗어나야지. 맛있다. 싸서 주세요. 요거랑 같이 싸서 먹으면 되죠. 자, 이제 메인 회가 왔습니다. 이러다. 다 주세요. 내가 다 먹을 수 있어요? 이거 네. 쉬우셨어요. 네. 그래. 깨끗하게 치우는 거 전문이에요. 저기 메인 회가 오고 있습니다. 자, 메인 회. 대성수단의 메인 회 등장이요. 우와. 맛있겠다. 알고 먹어야 되는데. 있죠. 언니, 불러봐. 아, 사장님 것 같아. 사장님이 옆에 불러야지. 여기 아가씨 올걸? 언니. 네. 그 상처하고 깻잎처럼. 박사님 알려주세요. 예. 뭔지. 예. 광어, 광어. 도미. 나 여기 지금 이거 도미. 우리도 지금 광어, 도미. 이거 농어. 하나 들어야지. 자, 나는 뻘겋고 좀 하얀 거. 자,
방어 돔이 농어 얘 뭐예요? 그 돔. 또 하나 셀카. 셀카야? 맛있다 맛있다. 하나도 없으세요? 상추하고 깻잎이야. 회를 되게 좋겠어. 네? 방울방울 웃으면서 먹어야 돼. 나중에 먹는 모습이 왜 내가 안 이뻐 이런 얘기 하지 말고 나는 저쪽 화면이 보이는 대로 가서 먹도록 하겠습니다. 이거를 이쪽으로 넣고 포장을 이쪽으로 해주세요. 이거 돌려서. 그거 아니고 이거 돔이 살이 되게 있어야지. 되게 두껍다. 응, 되게 두껍게. 이걸 넣어놓고 너무 좋아하잖아. 네. 먹고 있어. 이거를 화면을 잘 보면서 여러분 우리 보여요? 우리 보여요? 저도 보여요? 안 되는데. 이쁘게 해야 돼. 옆으로 하니까 반만 나와. 가만. 언니 많이 주세요. 쌈장하고. 깜짝만. 엄청 맵다 마늘. 도미는 텍스처가 어때요? 응? 도미는? 뭐가? 어떤 도미는 맛이 어때요? 맛이 도미가 제일 최고의 아 그래요? 생선이지 생선. 그래서 참 텍스처가 다 달라. 질감이 다 달라. 아우 얘는 옥돔. 그 돔 아니에요? 제주도 돔? 없으면 회 안 하잖아. 막 갖다 붙여. 크게 붙여놨어 좋다. 배가 부르네. 몇 점만 먹어도. 여기에 초밥 있으면 초밥 붙여가지고 초밥으로 먹고 너무 맛있다. 회가 떨어졌어. 어머, 자기 다리 여기 깻잎이랑 빵 좀 주세요. 야채를 좀 많이. 많이 먹어. 그 인터넷으로 예약하면 오, 할인이라고. 네?
하려고 아예 이렇게 만들었나 봐요. 아까 요조수 쫙 깔려 있어. 두개 맛있게 네? 두 개 먹으래. 사진 와서 주세요. 되게 크긴 크다. 괜찮아요? 방글방글 한마디 해맛이 어때요? 끝내줘요. 아니 되게 푸짐하고 쫄깃합니다. 너무 맛있어. 가장 맛있는 회는 먹여주는 회가 제일 맛있어. 사줘보세요. 내가 맛있는 거를 딱 하고 이걸로다가 전체가 딱 나오고. 고추는 생냐? 이거 여기는 왜 만드셨어요? 먹어요. 먹어. 셀럽 많이 먹으라고 남겨놨지. 진짜 맛있다. 옆구리 너무 맛있다. 너무 진짜 좋아하네. 자, 구배터에 있는 대성수산입니다. 자, 여기 어시장에서 이제 회를 먹었으니까 이제 야시장에 가서 또 야식을 해야죠. 자, 이쪽은 군사 지역 시설부. 잠깐만요. 일로 끌고 나가. 저다 배 타고 가시는 분들이요. 차 들어와요 계속. 차가 많이 오네. 구배터에서 차를 타고 이제 나오는. 뭐 하고 계세요? 촬영 중입니다. 그러세요? 예. 갑시다들. 이거 다 대표님 이쪽으로 그 미국 아주망 어디 갔어요? 미국 아주망. 일로 왔어요. 사과를 안 한다고. 아예 나물날 해버리자. 방송 나오면 야, 미국 아주망 어제 없어졌어. 이거 나만 싫어. 구배터 월미도에서 들어오는 차량들이네요. 여기는. 자, 이쪽에 회시세들을 월미도? 그 인천으로 가려면 저 장흥 이쪽으로 가야지. 저기 건너 야시장. 몇 시간 어디요? 늦게 출근하시죠? 근데 차가 없어져 버렸나? 있다. 일요일이라 야시장이 들어서는 모양이네. 자, 야시장에 들어왔습니다. 이 독고리도 파네. 오일장인가? 여기 달고나 있네. 달고나도 있네. 아니, 근데 부족하는 게 아니에요. 예, 걱정하지 마세요. 우린 돈을 내야 찍어주는 방송이라서. 예쁜 거 많다. 구배터에
여기는 아로마야? 아로마 이제 수다가 반것 같아. 세 가지. 야, 이거 너무 멋있지 않나? 야, 할로윈 데이에 딱 맞네. 공부가 이런 게 좋은 거야. 새우 이런 거 말고. 새우 이 큰 게 있잖아. 와, 아줌마들 미국 마마예요. 미국 아줌마? 미국 마마. 자, 구백배터를 돌고 있습니다. 이쪽에 상권이 많이 형성됐네. 먹을 때가 되게 많다. 여기 제차 때문에 그런가 보다. 야, 이 튀김에 맥주 죽이겠네. 해물 빈대. 항상 여기 팁도 없잖아. 팁 없고. 왜냐면 우리보다 해고 100분의 팁이잖아. 얘가 이 정보를 가지고 찾아가기 나름이야. 그가 안 가. 너무 맛있어. 여기도 이제 그런 데인가 보다, 여기도. 한국 수산이네. 똥땡이 상해. 이 똥땡이 상에 똥땡이들만 들어가는 거 아니야? 자, 여기 한번 보자, 바다. 자, 구배터 선착장. 여기도 있고 저기도 있고 유명한 데도 있고. 맞네. 야, 우리 조개찜도 먹을까? 네? 다음에 난 배고파. 먹은 게 없어. 다른 것도 먹어요, 박사님. 야, 여러분들 참. 박사님 안녕하세요. 안녕하세요. 서로 찍어주기. 네. 오케이. 구배터에서 우리 미국의 우리 탐 리더. 안녕하세요. 네. 너무 맛있게 먹었어. 자. 이제 저절로 나올 것 같아. 시가? 응. 여기 쉬하는 오줌을 얘기하는 시간. 저 바다는 진짜. 안녕하세요. 여기는 염정도입니다. 오늘 10월 마지막 날인데요. 오늘은 아마 이제 할로윈으로 굉장히 경매가 추워버렸는데 여기도 할로윈 자, 구배터에서 우리 스텔라온 마지막 우리 회식을 하고 지금 영상들을 찍고 있습니다. 가서 뭐 드시고 싶으세요? 잠깐만요. 엉개라면? 콩계라면? 커피. 브레드 콘입니다. 자리를 잡지. 자, 배꼽에 있는 브레드 콘 찾아왔습니다. 창가는 다 선점당했어? 여기 어때? 저 밑으로 갈까? 밑에도 괜찮을 것 같고. 이거 얼마나 유지될지. 어,
여기 테이블 하나 더 땡기고 자리 생기면 얼른 하면 되니까. 테이블 하나, 아, 네 명이구나. 이렇게 잘 만들어놨네요. 자, 이 앞에 앉아서 인터뷰. 이 앞에 앉아. 이거는? 어떠세요? 구백배터 느낌을 한번 얘기해 보시죠. 아, 예. 네, 잠시 이빨 정리 좀 하시고. 예, 상추가 아주 잘 깨어 있습니다. 예.